그대였으면 참 좋겠습니다. 김태근 아침에 눈을 뜨면 맨 처음 생각나는 사람이 그대였으면 좋겠습니다. 더 많이 사랑하는 사람이 약자라면 기꺼이 그대의 약자가 되어 살아가고 싶습니다. 그대 사랑하는 순간이 내 생에 가장 찬란한 꽃이 피는 순간이기를 간절히 원합니다. 매화꽃이 피었다고 봄향기를 제일 먼저 그대에게 전하고 여름날에는 시원한 파도소리를 그대 귓가에 들려주고 싶습니다. 지리산 오색 단풍의 풍요로움을 그대 가슴에 전하고 겨울날에는 그대 손을 잡고 눈꽃이 핀 세상 속으로 들어가고 싶습니다. 사시사철 그대 생각으로 출렁이고 싶습니다. 그대 사랑하는 일이 캄캄한 어둠 속을 헤매는 일일지라도 벅찬 가슴으로 그대 사랑 안에서 매일매일을 살고 싶습니다. 세월이 흐르고 흘러 내 삶이 닿아낸 날 눈을 감는 그 순간 가장 늦게까지 기억나는 사람이 그대였으면 좋겠습니다. 그 사람이 그대였으면 참 좋겠습니다.